ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާ ޞަލަވާތް ކިޔަވަން. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގެ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޔުނިވަރސިޓީ އޮފް ކެލިފޯނިއާގަ ކިޔަވަދެމުންދާ ޕްރޮފެސަރ އަލްބަރޓް މަހްރޭބިއަންގެ ރޫލް އޮފް 7، 38 އަދި 55 އަށް ނަޒަރު ހިންގާލުމުން އަޅުގަނޑުމެންނަށް އެނގެންދާނީ، ތިން މިނަ، ތިން ކަމެއް ފުރިހަމަކޮށްގެން އަޅުގަނޑުމެންގެ އިހުސާސާ ޝުޢޫރުތައް އެންމެ ފުރިހަމަ ގޮތެއްގަ ފާޅުކުރެވޭނެ. ނަމަވެސް، އާދެ، މި 7% ދުލުން ބޭރުކުރާ ލަފްޒުތައް، 38% އަޑާއި ރާގު، އަދި 55% ތިމާގެ ހަށިގަނޑުން ދައްކާ ހަރަކާތްތައް. ނަމަވެސް، އަޅުގަނޑު ދަންނަވާލާނީ، މި ތިން މިނަ، މި ތިން ކަމެއް ފެއްތި ކަމުގައިވިޔަސް، އެންމެ ފުރިހަމަ އަޅުގަނޑުމެންގެ އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރެވޭނީ ދިވެހި ބަހުންނޭ. އާދެ، އަޅުގަނޑުގެ މާދަރީ ބަސް ދިވެހި ބަހުންނޭ. އެގޮތުން އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފަ މައުޟޫޢަކީ އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ މި މައުޟޫޢަށް. އާދެ، އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑުމެންނަށް ބުނެވޭ ސަބަބަކީ، އެއީ މިކަމުގެ ދިވެހި ބަހުން މަސައްކަތްތެރިކަމުގެ ރޫޙު އާލާކުރެވޭތީ. އާދެ، ދަންނަވާލަންތޯ، މާލޭގެ ވައިގެ ބަނދަރު، އާދެ، ކުރީގަ މާލެ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ބިނާކުރަން ރައްޔިތުން އުޅުނު ހިނދު، ދިވެހި ބަސް ބޭނުންކޮށްގެން، އާދެ، އެކި އަނބާތައް ބޭނުންކޮށްގެން މިކަމުގެ، މި މަސައްކަތްތެރިކަމުގެ ރޫޙު އާލާކުރޭ. އާދެ، އާއްޔާ މާއްޔާ ފަދަ، އަހާ ހުއި ހޭޔަންބޯ ފަދަ އަނބާތައް ބޭނުންކޮށްގެން މި މަސައްކަތްތެރިކަމުގެ ރޫޙު އާލާކުރޭ. އާދެ، އެގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ، އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑުމެންނަށް ބުނެވެނީ، އެއީ މިކަމުގެ ސަބަބުން މަސައްކަތްތެރިކަމުގެ ރޫޙު އުފައްދާދޭތީ. އާދެ، އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑުމެންނަށް ބުނެވޭ ސަބަބަކީ، އެއީ ތާރީހާ ގުޅިފައިވާ ހާދިސާތައް އޭގެ އެންމެ ފުރިހަމައަށް ކިޔާދެނީ ދިވެހި ބަހުން ކަމަށްވާތީ. އާދެ، ދަންނަވާލަންތޯ، ދިވެހި އަދަބިއްޔާތަށް ނަޒަރު ހިންގާލުމުން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، އާދެ، ތާރީހާ ގުޅިފައިވާ ހާދިސާތަކާ ބެހޭ އެތައް ޅެންތަކާ އެތައް ލިޔުންތައް. އާދެ، އޭގެ ތެރޭ މުޙައްމަދު ތަކުރުފާނުގެ މަތިވެރި ޖިހާދު އަދި އަލިރަސްގެފާނު ދިވެހި ރާއްޖޭގެ ދިފާޢުގައި ޝަހީދުވި ހާދިސާއާ ގުޅޭ ޅެމެއް އަޑުއަހާލުމުން އަޅުގަނޑަށް ހީވެގެން ދިޔައީ އަޅުގަނޑުގެ ލޯ ކުރިމަތީގައި މި މަންޒަރު ތަޞައްވުރު ކުރެވުންހެން. އާދެ، ދުނިޔޭގެ ސުވަރުގެ ވީ އެ ދުވަހު، އެހެނަސް އޮތީ އަޅުވެތިވެފަ. އަނިޔާގެ ވޭނާ ހޫނުގަ، އަނިޔާގެ ވޭނާ ހޫނުގަ އަދިވެސް ވަނީ ފެން ކަޅިވެފަ. އާދެ، އެގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ، އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރަން އެންމެ ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑުމެންނަށް ބުނެވެނީ، އެއީ ތާރީހާ ގުޅިފައިވާ ހާދިސާތައް އޭގެ އެންމެ ފުރިހަމައަށް ދިވެހި ބަހުން ކިޔާދެވޭތީ. އާދެ، ދިވެހި ބަހުން އިހްސާސާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑުމެންނަށް ބުނެވޭ ސަބަބަކީ، އެއީ ދިވެހި ބަހުން ލޯބީގެ އެކި ޒާތް ފާޅުކުރެވޭތީ. އާދެ، ދަންނަވާލަންތޯ، ދިވެހި ބަހުން ލޯބީގެ އެކި ވައްތަރުތައް، އާދެ، އެކި ޒާތްޒާތް ފާޅުކުރެވިދާނެ. އޭގެ ތެރެއިން ވަރަށް މާތް މިސާލެއް ކަމަށްވާ މައިވަންތަކަމުގެ މިސާލު އަޅުގަނޑު ނަންގަވާލާނަން. އާދެ، ލޯބީގެ ނަމަކީ މަންމާ، ނޫރަކީ ލޮލަކީ މަންމާ، ދިރުމާ ހަޔާތީ މަންމާ، ދޭނީ މި ނަފްސާއި ޖާން. އާދެ، އަޅުގަނޑުމެން ކޮންމެ ދަރިފުޅަކުވެސް މި ޅެން އަޑުއަހާލާފަ ބޭނުންވާނެ މަންމަ ގައިގަ ބައްދާލަން. އާދެ، މި ނޫނަސް، އާދެ، ދިވެހި ބަހުން އިޝްޤީ ލޯތްބާ، އަހުވަންތަކަމުގެ ލޯބީގެ އިތުރުން، ޙުއްބުލް ވަޠަނުގެ ލޯބި، އާދެ، ގައުމީ ލޯބި އަޅުގަނޑުމެންނަށް ފާޅުކުރެވޭ. ފެނިލުމުން ދިވެހި ދިދަ ވިހުރިލާ، ޖޯޝުގާ ރޫޙު ތާޒާވެލާ، މާނަވީ ބާރުގާ ވެރިވެދާ، އަސަރުގާ ވިންދު ހަރަކާތްވެލާ. އާދެ، އެގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ، އިހުސާސާ ޝުޢޫރު ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑަށް ބުނެވެނީ، އެއީ ދިވެހި ބަހުން އެކި ޒާތްޒާތުގެ ލޯބި ފާޅުކުރެވޭތީ. އާދެ، ޚުލާޞާ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ، އިހުސާސާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ އަޅުގަނޑުމެންނަށް ބުނެވެނީ، އެއީ ދިވެހި ބަހުން މަސައްކަތްތެރިކަމުގެ ރޫޙު އާލާކުރެވޭތީ. އަދި ތާރީހާ ގުޅިފައިވާ ހާދިސާތައް އޭގެ އެންމެ ފުރިހަމައަށް ދިވެހި ބަހުން ކިޔާދެވޭތީ. އަދި އެކި ޒާތްޒާތުގެ ލޯބި ދިވެހި ބަހުން ފާޅުކުރެވޭތީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.